银心，不妨到亭内歇坐一会。 啊。相公何事？ 凉亭三月，不如在此略坐片刻。 相公说得有理。咦，相公，亭内有人。 无妨，看他们也是行旅模样，说不定也是读书去的。啊，二位仁兄请了，小弟有礼。 小弟这厢还礼。 敢问仁兄尊姓大名，府居何处啊？ 小弟姓祝名英台，乃是上虞祝家庄人氏。 哦，祝仁兄。 敢问兄弟是？ 会稽梁山伯。 哦，梁仁兄。 岂敢。 梁仁兄可是到杭城读书？ 正是，请问你呢？ 我也去访师求学。 哦，好极，好极，请坐。 请坐。 喂，喂，来。你们是到哪里去的？到杭城读书去的。我们也到杭城读书去。哎呀，那巧极了，小姐。 哎，小姐好端端的在家里，你提她做甚？ 哦，哦，我是想，要是小姐也能一起出来读书，那就好了。 哎，哎，哎，是啊。 敢问仁兄莫非？ 仁兄有所不知。我家有个小九妹，聪明伶俐人精美，描龙绣凤成事，琴棋书画件件会。我此番杭城求名师，九妹一心想同来，我以为男儿个须经书读，女儿读书也应该，只怪我爹爹太固执，终于留下小九妹。 妙嘴高人，妙嘴高人啊！仁兄能令成亲，志同道合称我心。男女同事父母生，女儿读书明理也该。教，请坦率无妨。 江山不负兄友负弟，也负妹也负姐，有缘千里来相会，得遇仁兄心欢喜。亦要与你两举杯，未知仁兄可愿意？ 多承仁兄不见弃，金兰结义称兄弟。从此读书有两安，小弟哪有不愿意？ 如此甚好，我问祝仁兄今年？ 哦，28。 哎呀，38已是17岁了。 有道是长者为兄，幼者为弟。 如此你我对天一杯。 哎呀，在这旅途之中未得相祝，这便如何是好啊？ 哎哎哎，是啊。哦，不妨测土为香。 测土为香，如此甚好。 请。 请。啊，贤弟请上，受愚兄一拜。 小弟也有一拜。 四九，快来见过祝相公。 银心，快来见过梁相公。 哦，见过梁相公。 罢了。啊，贤弟，你看天色不早，我们不如及早登程。 哎，四九。银心，快挑起行装。 哦，贤弟请。 梁兄请。 贤弟请啊。 啊，请，请，请啊。 请啊。 请啊。恨，提起此事真笑死人。祝家庄年年有庙会，村人叫我去扮观音。 哦。 你下次再要吓疑猜，我就要。 我也的不必怒气生。 待我禀先生去。 算了，算了。 下次不可。 下次不可。啊，贤弟，你看，愚兄这篇文章做得如何？ 哦。 梁相公，先生叫你。 啊，先生叫我？哦，还好啊，亏得我把文章已经做成了，贤弟稍待，愚兄去去就来。 小姐，员外又有书信来了。 哦。 是不是又来催我们回去？ 是的。 那我们要不要回去呢？ 要回去的。 什么时候走？ 明天。 明天？ 明天。离家读书有三场催，老夫子封封家书催我归啊。我与他同窗3岁非寻常，情重似山深似海，老父病重盼儿归，我难舍知己两三杯。 读书三载长相伴，小姐心事我明白。梁相公家世虽贫寒，但他有德又有才，你倒不如月老跟前钉耙伸。 先生。 你拜托师母做媒。 师母？银心，银心，银心。叫我如何是做媒？ 相公，师母来了。 师母，英台，听银心来说，你家又有书信来催你归去。实在家无来信，是有病要催我归去。 无病理该回家。哦，既是动身。 我想禀明先生，明日一早登程。 如此甚好，一路小心。 多谢师母。 银心， 哎。 快去整理行装，伺候相公。 哦，相公，我做行装去了。 银心。 啊。师母，我…… 英台，你有何言相告？ 啊，没有什么。 英台有话，师母跟前但讲无妨。 师母，我…… 哦，坐下来讲。 是。师母啊。客气。 在那草桥敬你两三杯，同唱共读三张。 这个我早已知道。 三张嘴，哎呀，三张嘴，我有满腹心事。 讲啊。 口难开。 平妹有话，但讲无妨。 是我，我啊。是我啊，应配乃是乔装改。 是我心中早明白。 是我，你明白了。取来取出肉酸菜，交与师母。 为何来？啊！ 师母啊，雪白无比肉酸菜，但叫你兄两三杯。倘若你师母来肉成，我大恩永记在心怀。 应该各自多情义，山伯有德也有才，师母愿意，愿意做大媒。 师母，你 梁山伯配祝英台。英台。啊，我哥哥哥哥，不及我来开口，哪有此我巧用我？ 你不见是我，他对你微微笑，他笑你两兄真相眼头望。 既然我是眼头望，从今你莫叫我两哥哥。 两兄，小弟讲错了。 下次不可。 下次不可。 贤弟请。 两兄请。两兄，我心有欢但有笑， 有说无理不调趣。 两兄，你我好一比牛郎织女渡桥桥。 哎呀， 两兄。不要前面男子汉，偏要后面女红妆啊。 贤弟说话太荒唐，此地哪有女红妆？ 两兄， 放大胆子莫惊慌，愚兄当劝你鼓掌。 面前原有一口井，不知道井水有多深。 井水深浅不关非让我请梁兄你莫痛苦，小弟赔罪来认错。 好了好了，快走吧。 哎。梁兄，多承梁兄情义深，等30岁送我行，常言道送君千里终须别，请梁兄就此留步转回程。 有缘的吵架几百岁，一生也有兄再送你到长平。四九。 啊。18里相送到长平，18里相送到长平。 梁兄 啊， 你我红颜两分开， 文言里你还有何言来交代？ 我临别想问你一句话，问梁兄，你家中可有妻房配？ 你早知愚兄未婚配，今日相问为何来？ 要是你梁兄亲未定，小弟替你来做大媒。 贤弟替我来做媒，但未知千金是哪一位？ 就是我家小九妹，未知你梁兄可喜爱？ 九妹今年有几岁？ 她是与我同年。 啊？ 哦，乃是双胞胎。 九妹与你可相像？ 她品貌就像我英台。 但未知人不肯不肯， 啊，家父做我献英才。 如此多谢贤弟来。巧之情。 哦，恰巧。 我家 不知为了何事？ 这 啊， 弟子思念家乡。 思念家乡，那么理该归去。 师母我。 三伯，我有一事正想问你。 师母有话，请讲。 三伯，你来。还是女裙钗。 夜里为家我常挂怀，师母你问男问女好奇怪。 啊，林英有病来相看，托我替他做他媒。新妇就是玉扇坠。 但不知夜里要娶谁。 山不也应该原是女子扮。 英台是个女的。 是啊。 英台是个女的。如此说来，英台就是九妹，九妹就是英台。 对呀。 英台她。自己做媒，自己配。 三伯，既婚要何不早去求亲，快去禀明先生，下山去访英台去吧。 多谢师母，多谢师母，多谢师母。 快去吧。 四舅，四舅，叫四舅快与我引上山。 相公，下山把英台访。相公与童儿不匆忙，梁山的儿媳妇一个只想早早做嫁妆。那四舅虽急忙，虽忙下乱成营帐，老天被困阵，哎呀，就算再不可忘，等不及山高永清定。李书忙下山岗，匆匆前往。 做嫁妆。方英。在八里相送他到茶亭。细细唱起来呀。金台叫我花轿早去抬，那银台叫我两兄早下跪呀。四舅，叫四舅急忙赶路程。恨不得插翅飞到他庄。四舅，快来呀！小姐，小姐，小姐，梁相公他就要来了。 你怎知道的？ 我怎会不知？昨夜这花结了个生辰，这花生辰喜事来。 喜事，喜事！哈哈哈哈哈哈！ 爹爹，爹爹！ 英台，你的喜事来了。今日媒人我家来，为父将女儿亲自配。如今配得成龙婿，我祝家门第多光彩。 爹爹呀，你将女儿终身配， 千丝良缘成新会。 爹爹呀，不知你将儿配与谁？ 他就是有才有势开手指的马文才。 爹爹，女儿不配。 门当户对，怎说不配？ 女儿不嫁。 因何不嫁？ 啊，儿愿侍候爹爹终老一生。 英台呀，为父也何尝舍得你离开膝下？真乃是女大当家哦。 爹爹，女儿年纪尚小，年纪尚小。 为父岂能误了儿的青春呐？ 女儿不愿。 英台你。哦，我明白了。你在杭城读书时节，莫非你，银心，你为小姐读书三载，做了些什么？ 我。 讲。 小姐，我。 银心，你但说无妨。 哦，小姐在杭城读书三载，与那会稽梁山伯相公，你接金兰形影不离。 哦。 若不离送别长亭，小姐还小姐还轻口许举妹。 英台你。 爹爹。 怪不得我好言相劝劝不进，却原来却为了儿女情。眉目姻缘你不愿，不为老夫一片心。自从盘古分天地，哪有闺女是定亲？啊，假使有媒有聘有无名，梁山伯他与我作嫁难联姻。 爹爹。 亲事已定，你不必多言。 爹爹。 启禀员外，门外有会稽梁山伯相公求见。 会稽梁山伯，不见。 是。 慢，请他进见。 是，有请梁相公。 祝仁伯，小侄拜见。梁贤侄，恕我未曾远迎。岂敢。请坐。谢仁伯。小侄冒昧登门，望仁伯大人见谅。哪里，哪里。梁贤侄想是路过寒舍。乃是特地上府，一来与仁伯大人请安。不敢，不敢。顺便也望望英台贤弟。 梁相公，请用茶。 银心， 银心弟弟，银心弟弟。 四舅，四舅。 哦，银心妹妹哦。 梁贤侄远道而来，请到书房稍坐片刻，当命英台出见。来，梁相公书房稍坐，不得怠慢。 是。梁相公，随我来。 四舅。银心，去请小姐下楼，说有客相访。 是。 慢。你叫小姐先来见我。 是。英台一人大家贫，是哪家媳妇哪家贫。不断。呀嘞吼该。 梁兄在哪里？梁兄在哪里？爹爹。 英台，梁山伯放你来了。 梁兄在哪里？ 我看你还是不见的好。 爹爹，我与梁兄义结金兰，同窗三载，远道来访，岂可不见？ 怎奈你已是马家的人了。 女儿未曾言语。 哼，岂不闻婚姻大事，当由父母做主。 爹爹，你念女儿长亭亲许。 无媒无聘，做事不端。 有师母为媒，玉扇坠为聘，于理无亏呀。 英台你。 爹爹。 马家乃是簪缨世家，不由门第。 梁家虽是贫寒，也是清白人家。 英台，你放肆！ 爹爹。 我念女，你不该不听母命。 望爹爹恕女儿人所不情。 只是婚姻大礼，你岂能成行？ 婚姻是非儿戏，关儿的终身。 你若不嫁马家，有辱门第。 要女儿嫁马家，我实难从命。 英台，你大胆！三从四德难古训，婚姻是天经地义。这无名是不然，门楣有座城，画饼你把不用，你怎做人？为父我平生万事一从命。 爹爹。 唯有这一桩难言。英台啊，终身大事非儿戏，一嫁儿去马家，万难变更。 爹爹。 你与山伯有结拜之谊，就容你一见。 爹爹。 你要好言相劝于他，叫他另娶淑女。银心，请梁相公。 是。 英台，不要泪流满面，有失礼数。 梁相公，请。祝仁伯。梁贤侄，英台，快来见过梁贤侄。梁兄。 啊，也沿着原道到浑山，是老朽不能来奉陪。 三伯有事请便。 都只为前程的前缘。他与我前日月夜会，约定了日子难更改，我只好失陪你梁先生。你从杭城到浑山，你不应怠慢就从因为。 谢三伯。 英台，你与三伯乃是结拜兄妹，不妨好好款待，倘有半点怠慢，会不会来要争家规？ 送三伯。 银心，备诗酒到里面歇息一会。 是。四舅哥哥，随我来。 四舅不可放肆。 啊。你我在杭城读书的时候，乃是弟兄相称，如今你已是知府当班，我称你贤弟万是。 你我在杭城读书的时节，我乃是女扮男装，你我理该弟兄相称。如今我不妨改称兄妹。 啊，贤妹。 梁兄。梁兄，此处不是讲话所在，请到小妹书楼小坐。 如此甚好。 梁兄，请。 贤妹，请。还是贤妹先请。凄凄怆怆来访九妹。我只得强颜欢笑上楼台。梁兄请。 贤妹请。 梁兄请坐。 还是贤妹请坐。 梁兄，你我长亭分手，别来可好？ 好，好啊，贤妹家居，想必安适。 托梁兄之福，也还好。 啊。 梁兄此来是路过还是特到？ 愚兄乃特地到此，一来与巡抚大人请安，二来想望望你家九妹。 九妹？ 哎，是啊。那一日见那道场送你归，你说家有小九妹，长亭上面做的媒，愚兄是特地登门求亲来。 梁兄啊，你道九妹是哪一个？就是小妹祝英台。 愚兄知道，就是贤妹。梁山伯与祝英台，前世姻缘配龙梅。 见她欢笑我心碎，她怎知你爹已将我终身配。 久别重逢真欢喜，你与我楼上走上来。 梁兄啊，我有一件伤心事，要向你说。 啊。 可难开。 哎，你我之间还有什么话不能讲的？尽说无妨。 梁兄。 何事？ 自从小妹别你归来， 哎。 爹爹做主， 哎。 已将小妹的终身 啊。 许配马家了。 马家？马？ 马太守的儿子马文有许马文才。 梁兄啊，难道你小妹心意尚不知？我岂愿嫁与马文才啊！ 好啊，贤妹啊，我与你山盟海誓，情义在我心中，只有你做英台。你父亲做仔许马家，就立该挂马亲事配。 我也曾千方百计把亲配，我也曾去见马家聘媒。怎奈是爹爹惜了父女情，不肯把马家亲来配。 啊，你父不肯把亲配，我两家花轿喜来来，杭城请来老师母，祝家厅上坐起来，聘物就是玉扇坠，金金藏在玉棺内，岳父的玉扇坠，难道不能夫妻配？ 岳父的玉扇坠，无题本应成双对，岂知你我自作主，无人当他是聘媒啊。 纵然是无人当他是聘媒，我与你生死两相随。我要西城原上当堂当，头顶上至金衙内，谁告你父做员外，他不该欺骗夫托拉婚姻万难遂。再告那藏书奇人马文才，他为得我爱妻该有罪。一张状子金衙内，堂上为官司竞争，只断龙而不断腿。 梁兄，梁兄，你句句是心话，小妹真心已粉碎。你可知堂堂衙门把事开，官官相护你终明白。那马家他有财又有势，你两家无势又无财，万一你告到衙门内啊，梁兄你有事无不要寻妻可。梁兄啊，梁门也有你担钉子。白发老母子亡啊，在我应待此生亦无望。梁兄你另娶淑女， 我哪怕九天仙女都不爱。 梁兄你代替大万岁，小妹无言可安慰。两杯水酒敬梁兄。 想不到我的啊，绝不怨你。你可知我为你 一路上奔奔还离。是与两相两个我想你，三餐茶饭无滋味。两个我想你，来对菱花不诉心。妹妹我想你，提起笔来是忘记。两个我想你，东边插针西望西呀。妹妹我想你，那是故乡到夜里。两个我想你，我哪也不兄啊，你休再伤心啊，我唱乐团啊，心愿在，你是好好来帮我，我反而害你得病啊归。梁兄啊，你千万要保重。今生别后，你何时来啊？ 回家平好来观礼，只怕我多年疗伤不能来。 梁兄， 我又唱和断袖在那浮桥镇上立横碑。 立横碑啊，立横碑，梁兄你红孩儿是开两回，那红的开唱我祝英台，那黑的开唱你两三杯。我与你生前夫妻不能配，梁兄啊，我就是死也要与你同坟台。 愚兄告辞。 梁兄。让小妹来送你一程。梁兄。相公，相公。相公，相公，官人回来了。你回来了。是，为娘回来了。 不知英台他来不来呀？ 他不来吗？ 母亲，你可曾对他言讲，山伯平日告化，只求见他一面，虽死无悔。 为娘也是如此说来，怎奈英台已是哪家的人了？哦，今有书信一封，亲诗一联，叫为娘带回，以为儿病中相托。 待儿快来。母亲待为英台信。书信上有他说道：只差天意难相会，此生地来心已累，但见他珍重二字，愿知晓他望我自在又退回。英台啊，可怜我刻骨相思传痛意，可怜你遥相求死又不能来。这是他的亲自写法。见亲思犹似见杨梅。叫山伯多不是人更伤悲。常言道，举凡夫妻到白头。相公，相公，相公。 你看，你到马家为生，换来儿命不救。娘啊，儿有重言拜托娘啊娘，倘使儿归黄泉路，儿的娘身体须是哀。恳求母亲慈儿愿，儿是要渡桥镇上离恨啊悲。红的开上祝英台，黑的开上儿梁山伯。 三伯。 儿与他生前不能夫妻配，儿死要与他同啊为配。 相公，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 相公。 这是哪里来的鼓乐之声？ 先春姑娘出嫁，发生交战。 你说什么？ 先春姑娘出出家发送家宅。 发送家宅？不，想是英台她到哪家去了？ 不要胡思乱想，四舅，快把门窗关了。三妹，三妹， 相公，英台。英台，这般时候你怎么还不梳妆？英台！今朝就是平阳城，马家彩轿将临门。英台啊，女大当嫁有个凶，你快快梳妆打扮，莫任性。三番两次劝儿梳妆，你为何总是不理不睬？为父费尽心血，无非为儿的终身着想。今日大喜之日，你拒不梳妆，你总该替为父想想哦。英台，你为何千言万语都劝不进？ 女儿立志不嫁人。 木已成舟难挽回。我宁死不上马家门。 你不嫁马家又如何？我与梁兄生不能同路葬，要死同坟呐。 岂有此理！想为父替你攀了这门高亲，难道还玷辱了你不成？你竟敢如此放肆，你要活活气死我白发老母啊！你， 爹爹呀！我要见祝小姐，我要见祝小姐。四舅，莫非梁兄他？祝小姐。兄，朝不迎。我痛痛肝肠。两兄，你是为我一贫房啊。我应该情愿活世上，我要。 应得，应得，应得，应得呀！应得，应得，应得。应得，来。 启禀员外，马家花轿已到门前，请员外即刻下楼。 应得，人死不能复生，还需自己保重。 两兄一死百年悔。见老父必将声声催。祝家门前花轿停，无轿怎上立文碑？山盟海誓岂能违？我生死要在梁山伯。 应得，你怎么还不坐着？你就可怜可怜我，白发老妇啊！ 爹爹，爹爹啊！爹爹要儿上轿，儿就依从爹爹。 哦，依了就好。 只是求爹爹依儿一桩。 你讲。 爹爹，爹爹。是，可有一点，你必须外面穿红，里面着白。祭坟之后，即到马家交拜天地，说说所长，不得有误。 爹，爹，女儿拜别了。 应当。 梁相公。小姐，来此已是五桥镇，请小姐出桥。 梁兄。梁兄。梁兄啊，实指望天从人愿成家，我啊，才知晓西家未交乌鸦叫。实指望生肖官的来迎娶，谁知晓未到迎我就断家教。实指望桃花轿到你家，谁知晓我白衣素服来祈祷。梁兄啊，不能同生去同死。梁兄。